ఒక్కోసారి వెక్కిళ్లు ఎంతకీ ఆగకుండా విసిగిస్తూ ఉంటాయి. అలాంటప్పుడు ఉసిరిక ఆకుల్ని నమిలి మింగితే మంచి ఫలితం ఉంటుంది. గోరువెచ్చని నీళ్లలో కాసింత ఇంగువ వేసుకుని తాగినా వెక్కిళ్లు ఆగిపోతాయి. వేపాకు పొడి, ఉసిరి పొడి సమాన మోతాదులో తీసుకున్నా కూడా వెక్కిళ్లు ఆగిపోతాయి. సొంటి పొడిలో తేనె కలిపి తీసుకున్నా వెక్కిళ్లు తగ్గిపోతాయి. అలాగే ఒక కప్పు నీళ్లలో చెంచా మెంతులు చేర్చి మరిగాక ఆ కాచిన నీటిని తాగితే అదే పనిగా వచ్చే వెక్కిళ్లు వెంటనే నిలిచిపోతాయని వైద్యులు అంటున్నారు. అదే విధంగా కాగితంతో చేసిన సంచిని ముక్కుకు అడ్డుగా పెట్టుకుని 2 నిమిషాల పాటు గాలి పీల్చి వదిలినా కూడా వెక్కిళ్లు నిలిచిపోతాయి.